హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ ప్రివి హోమ్ హ్యాక్స్. ఈరోజు మనము దగ్గు, రంప, అలాగే గొంతు నొప్పి ఇలాంటి వాటికి మెడిసిన్ ఎలా చేయాలో చూద్దాము. దానికి కావాల్సినవి 2 స్పూన్స్ తేనె, 1 కప్ షుగర్, కొంచెము షుగర్ పౌడర్, తులసి ఆకులు కొన్ని, అలాగే పుదీనా ఆకులు కూడా కొన్ని, మింట్ లీవ్స్ కొన్ని తీసుకోవాలి. చిన్న అల్లం ముక్క, దాల్చిన చెక్క చిన్నది, 1 స్పూన్ లవంగాలు, 1 స్పూన్ మిరియాలు, 2 నిమ్మకాయలు. వీటిని రసం తీసి పెట్టుకోవాలి. ముందుగా మనము మిక్సీ జార్లో లవంగాలు, మిరియాలు, దాల్చిన చెక్క మిక్స్ చేసుకుని దాంట్లోనే అల్లం కూడా వేసి గ్రైండ్ చేసుకోవాలి. 1 గ్లాస్ వాటర్ మరగనిచ్చి దాంట్లో మనం మిక్స్ చేసుకున్న మసాలా వేసుకోవాలి. అందులోనే ఇప్పుడు మనము తులసి ఆకులు అలాగే మింట్ లీవ్స్ కూడా వేసుకుని బాగా మరగనిచ్చి డికాషన్ తీసుకోవాలి. ఈ లోపలనే ఇంకొక స్టవ్ మీద మనము తీసుకున్న షుగర్ అలాగే చిన్న గ్లాస్ వాటర్ తీసుకుని దీన్ని పాకం వచ్చేలాగా మరగనివ్వాలి. ఇది మరుగుతూ ఉండగానే మనకి డికాషన్ కూడా రెడీ అయిపోతుంది. ఇది ఒక చిన్న కప్ డికాషన్ కింద మనకి ఈ కలర్లో వస్తుంది. ఈ లోపల మనకి ఈ పంచదార పాకం కూడా దగ్గర పడుతూ పాకం అవుతూ ఉంటుంది. ఇలా పాకం అయిన తర్వాత మనం తీసుకుపెట్టుకున్న ఈ డికాషన్ని దీంట్లో యాడ్ చేసుకోవాలి. ఇలా యాడ్ చేసుకున్నాక మనం తీసి పెట్టుకున్న నిమ్మరసాన్ని కూడా దీనికి యాడ్ చేసుకుని కలుపుకోవాలి. ఇలా కలుపుకుని మనం ఇప్పుడు తేనెను కూడా దీంట్లో యాడ్ చేసుకుందాము. ఈ తేనె బాగా మిక్స్ అయ్యేలాగా మనము కలుపుకోవాలి. ఇది బాగా మరగనిచ్చి దీనిని దగ్గర పడేలాగా పాకము ఉండపాకం వచ్చేలాగా చూసుకోవాలి. ఉండపాకానికి ఒక గిన్నెలో కొంచెం నీళ్లు తీసుకుని ఒక 1 స్పూన్ ఇలా పాకం వేస్తే ఇలా మనం వేళ్ళతో చుడుతూ ఉంటే మనకి ఉండలాగా రావాలి. ఇప్పుడు మనము దీన్ని ఆఫ్ చేసేసి పళ్ళెంలో కానీ లేదా ఒక పేపర్ మీద లేదా షీట్ మీద కానీ ఇలా మనం బిళ్ళల్లా వేసుకుని పైన పంచదార పొడి చల్లాలి. ఇలా మనకి విక్స్ బిళ్ళల్లా వస్తుంది. మనకి గొంతు నొప్పి ఇలాంటివి తగ్గుతాయి. నా వీడియో మీకు నచ్చితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.